เปื้อนบ้านคือกล้องวงจรปิดตี้มีหัวใจ๋ โจคดีแค่ไหนตี้บ้านเฮาบ่ใจ้พื้นตี้ดราม่า หันข่าวตี้แชร์กั๋น หมอฟันสาดน้ำยาล้างห้องน้ำใส่เปื้อนบ้าน ฟังแล้วก็อดสะดุ้งบ่ได้ แล้วก็เลยถามตั๋วเก่าว่า ถ้าวันนึ่งเฮาอยู่ในสภาพแบบนั้น จะเป๋นจาใดน้อ แต่พอกลับมาผ่อรอบตั๋วเก่า เฮานี่โชคดีนะ ตี้เปื้อนบ้านของเฮาก็คือญาติปี้น้อง คนตี้เฮาหันหน้ากั๋นมาตั้งแต่น้อย ก๋านกลับมาอยู่บ้านต่างจังหวัด บ่ได้มีแค่ความสงบหรืออากาศดีอย่างเดียว แต่มันคือก๋านได้อยู่ท่ามกลางคนตี้เฮาคุ้นเคยมา เปื้อนบ้านของเฮาอาจบ่ได้มีกล้องวงจรปิดแป๋งๆ แต่สิ่งตี้มีคือสายต๋า คอยสอดส่องความห่วงใย พร้อมตี้จะจ้วยเหลือ เวลาเฮาบ่ได้อยู่บ้านก็มีคนจ้วยผ่อ แถมบางวันยังแบ่งปั๋นของกิ๋นหื้อเฮาแหมต่างหาก ฮู้เลยว่าความสัมพันธ์ตี้ดีนี่แหละ คือความปลอดภัยตี้เงินหาซื้อบ่ได้ ถ้าใผโจคดีมีเปื้อนบ้านตี้ดี ลองหันไปยิ้มหื้อเขาสักหน้อย หรือถ้ายังบ่ฮู้จักเปื้อนบ้าน ก็ลองทักทายผ่อ คุณอาจได้เปื้อนใหม่ตี้พร้อมดูแลกั๋นไปเมินๆ ก็ได้ ใผกึ๊ดเห็นจาใดก็คอมเมนต์ได้เน่อ